เอา หลังจากที่พายุออกไปพี่น้อง เกษตรกรชาวนาก็ลงมือเก็บเกี่ยวกันคือเก่าเนาะครับเนาะ ราคาข้าวมื้อนี้นี่ ไปขายเมื่อวานตอนแลง เริ่มตั้งแต่เมื่อวานตอนแลง ตอนเช้าบ่มีไผเปิดรับซื้อ แต่ว่าตอนบ่ายมาเปิดรับซื้อ เพราะว่าแถวชุมชนบ้านพ่อใหญ่การฝนบ่ตก ฝนบ่ตกก็รถเกี่ยวก็ไปเกี่ยว พากันออกเกี่ยวบัดนี้ ให้กับพี่น้องเกษตรกรชาวนาคนในชุมชน แสนละ 1,400 ตกกิโลละ 11 บาท 66 สตางค์ หรือว่าตันละ 11,666 บาทพี่น้อง แต่ว่าเก็บเกี่ยวคนละเล็กละน้อย ได้ 500 โล ได้ 800 โล บ่ฮอดตันดอก นาบ่กี่ไฮ่เนาะครับเนาะ ได้บ่ฮอดตันดอก ข้าวมันห่างๆ ก็มีว่าซั่นเพิ่นว่า พอได้เงิน 6-7 พัน 8 พันเนาะครับเนาะ เมื่อวานนี่ มาเช็คราคามื้อนี้ สำหรับราคาข้าว เมื่อวานวันที่ 8 พฤศจิกายน มื้อนี้วันที่ 9 เนาะครับเนาะ เช้าวันนี้ลานข้าวเปิดเบิดซุหม่องแล้วพี่น้อง เริ่มต้นด้วยแสนละ 1,400 เท่ากับว่ากิโลละ 11 บาท 66 สตางค์ หรือว่าตันละ 11,666 บาท มื้อนี้ช่วงเช้านะ ช่วงเช้าเปิดราคาส่ำกันเบิดเลย แต่ว่ารอเบิ่งเด้อพี่น้องเด้อ ช่วงบ่าย ถ้าหากว่ามีคนเกี่ยวข้าวหลายๆ หรือว่าข้าวออกหลายๆ นี่ ราคาข้าวมันจะลดลงโลดเนาะ มันเป็นธรรมเนียมบ่ หรือว่าจั่งใดเนาะครับเนาะ แต่ว่าลานข้าวแถวภาคอื่น หรือว่าในส่วนของลานข้าวมื้ออื่น มื้อนี้ก็ยังบ่ทันได้แจ้งเข้ามาว่าราคาข้าวเปิดไปเท่าใด มันต้องติดตามอัปเดตกันซุมื้อเด้พี่น้อง ราคาข้าวเนี่ย ตอนเช้าตอนแลงพร้อมเด้ พอตอนเช้ามาตอนบ่ายราคาอาจจะเปลี่ยน บางหม่องนี่ที่เพิ่นได้ข้าวหลายๆ ลานข้าวเนี่ย ถ้าหากว่าได้ข้าวหลายๆ ราคาลดลงเด้อบัดนี้ ราคาข้าว เพราะว่าเพิ่นได้ข้าวหลายแล้ว เพิ่นก็จะลดลง แต่ว่าถ้าหากว่าตอนเช้ามานี่เปิดเอาราคาซะก่อน เปิดเอาข้าวซะก่อน นั่นแหละ มันเป็นเทคนิคของลานข้าวโรงสี แล้วในส่วนของถ้าข้าวได้หลายๆ เบิดละ ทีนี้เพิ่นจะโทรหากันเด้อบัดนี้ว่าเปิดรับซื้อเท่าใด เท่าใด เท่าใด แหม ข้อยคือได้ข้าว ข้อยคือบ่ได้ข้าว เว้ากันได้บ่น่ะ ลานข้าวอะ เสร็จแล้วเพิ่นก็ว่าซื้อส่ำกัน ซื้อส่ำกัน ก็ตั้งราคาส่ำกันบัดนี้ คนละเท่าใด เท่าใดก็ว่าไป แต่ว่าตอนนี้นี่เปิดมาตอนเช้ามื้อนี้ สำหรับวันที่ 9 ราคาข้าววันที่ 9 พฤศจิกายน แดดออกแต่เช้าเลยพี่น้อง ราคาข้าว 1,400 11 บาท 66 สตางค์ ตกกิโลละ 11 บาท 66 สตางค์ อันนี้แถวชุมชนบ้านพ่อใหญ่การเด้พี่น้อง แถวชุมชนบ้านพ่อใหญ่การ จังหวัดอำนาจเจริญนะครับเนาะ อำเภอเมือง ขนาดจังหวัดอำนาจเจริญนี่ ราคายังบ่ส่ำกันเด้ อย่าไปเว้าหม่องอื่นเนาะพี่น้องเนาะ ราคาก็บ่ส่ำกันเด้ อย่างหัวตะพานเมื่อวานนี่เพิ่นเปิดมานี่แสนละ 1,380 บาทเด้พี่น้อง ที่มันเปิดมาเมื่อวานเด้ เมื่อวานเนี่ย ราคาหัวตะพาน มื้อนี้ตอนเช้านี่ก็ยัง 1,380 บาทอยู่ เห็นบ่ คนละอำเภอแค่นั้นเนาะ ของพ่อใหญ่การอำเภอเมือง แต่ว่าอำเภอหัวตะพานใกล้เคียงกันนี่ ก็ยัง 1,380 มันไกลออกไปอีกจักหน่อยหนึ่งนะครับเนาะ หรือว่าค่าขนส่งมาบ่ 20 บาท แต่ว่าเขตอำเภอเมือง แต่ว่าตำบลบ้านพ่อใหญ่การนี่ ลานข้าวแถวชุมชนบ้านพ่อใหญ่การนี่ 1,400 นะครับเนาะ ถ้าไผจะขายก็มาขายได้เด้อ 1,400 มันเปิดอยู่หลายหม่องพี่น้อง ตอนนี้ลานข้าว 1,400 นี่หลายหม่องอยู่เนาะครับเนาะ แต่ว่าทางอำเภออุบล อำเภอตระการพืชผลนี่ ยังบ่ทันได้แจ้งเข้ามาว่าราคาไปเท่าใดนะ ถ้าเป็นราคาเก่าก็ ราคาเก่านี่ ก่อนพายุเข้านี่ โอ้ย 1,475 พุ้นเด้ ราคาสูงเด้พี่น้อง แต่ว่าลดลง ขึ้นได้มื้อเดียวราคาลดลงพวบเลย แล้วก็ปิด เพราะว่าฝนพายุเข้าเนาะ ปิดเลย แต่มาเปิดมื้อนี้ มื้อนี้นี่ยังบ่ทันได้แจ้งเข้ามา เดี๋ยวสวยๆ พ่อใหญ่การจะเช็คเข้าไปเนาะครับนะ ว่าราคาเข้าไปเท่าใดแล้ว ฝากไปถึงพี่น้องเกษตรกรชาวนา รอเบิ่งเด้อพี่น้องเด้อ พายุจะเข้ามาอีกลูกหนึ่ง อีกแล้ว พายุ แต่ว่าจะหนักหนาสาหัสมากน้อยแค่ไหน ได้รับผลกระทบบ่ หรือว่าจะเข้าประเทศไทยเต็มๆ บ่ อันนี้ก็รอติดตามกันก่อนเนาะ ตอนนี้จะขึ้นฟิลิปปินส์ก็มื้อนี้แหละ มื้อนี้คือกันนะครับ เราจะเข้าสู่ฟิลิปปินส์ เพิ่นว่าเป็นพายุลูกใหญ่เด้ ซูเปอร์ไต้ฝุ่น ซูเปอร์ดีเปรสชันมาเด้พี่น้อง ซูเปอร์ไต้ฝุ่นเลย ลูกใหญ่ มันเอาน้ำทะเลคลื่นสูงจะเป็น 5 เมตรพุ้นเด้ คลื่นนั่น คลื่นสูงจะเป็น 5 เมตร มันรุนแรงกว่า มันใหญ่กว่าพายุคันเมกี อันนี้เพิ่นว่าเด้พี่น้อง อุตุเพิ่นว่าเนาะครับเนาะ แต่ที่นี่ ก็มารอลุ้นรอเบิ่งกันว่ามันลูกใหญ่แล้วมันจะมาสลายก่อนบ่ เพราะว่าพายุคันเมื่อกี้นี่เพิ่นว่าอีสานเฮานี่จะโดนถล่มอย่างหนักเลย แต่ไปๆ มาๆ พายุมันบ่ได้ขึ้น มันได้รับผลกระทบ แต่ว่าพายุบ่ได้เข้าเต็มๆ มันไปเข้าประเทศเขมรพุ้น กัมพูชา เพราะว่าพายุมันมาต่ำ ถ้ามาต่ำนี่ก็เข้ากัมพูชา ถล่มกัมพูชา ถล่มเขมรพุ้น แต่ว่าประเทศไทยก็ได้รับหางมันอยู่นะครับนะ ได้รับหางมันอยู่ จังหวัดอุบลราชธานี จังหวัดอำนาจเจริญ บ้านพ่อใหญ่กานต์ แต่ว่าฝนตกบ่รุนแรง ตกดนอยู่เด้ ตกดนอยู่ แต่ว่าบ่รุนแรง น้ำท่าก็เต็มไฮ่นาอยู่ แต่ว่ามันบ่มีลม มันบ่รุนแรงก็คือมันบ่มีลม มันบ่แฮงเท่าใด แต่ตอนแรกพ่อใหญ่กานต์ว่า โอ้ น้ำจะออกแก่งพุ้นละ ท่วมข้าวท่วมนาบ่น้อ เกษตรกร บางพื้นที่ อย่างพื้นที่ราบลุ่มต่ำนี่ก็ท่วมไฮ่ท่วมนาอยู่เด้ บางจังหวัดเนาะครับเนาะ แต่พายุลูกใหม่นี่ พายุลูกใหม่ที่จะเข้ามานี่ พายุอหย่างก่อน ฟุงวอง ฟุงวองน่ะพี่น้อง เพิ่นเป็นลูกใหญ่ แล้วเพิ่นรุนแรง ทวีความรุนแรงขึ้นซุมื้อ มื้อนี้จะเข้าฟิลิปปินส์ แต่ว่ามารอลุ้นรอเบิ่งกันเด้อพี่น้องเด้อ ว่ามันจะมาแบบอันนี้บ่ เพราะว่ามันเส้นเดียวกันกับคันเมกีที่มันพัดผ่านมาเลย ว่าซั่น มันว่ามาแบบคันเมกีเลย แต่ว่ามันจะรุนแรงเข้าประเทศไทยบ่ อันนี้ก็รอเบิ่งวันที่ 10 11 พุ้นแหละ แต่ว่าถามว่าฝนจะตกบ่ ฝนน่าจะตกพี่น้อง ฝนน่าจะตกอยู่ อันนี้แจ้งพี่น้องเกษตรกรชาวนาเฮาเนาะครับเนาะ ตอนนี้ สำหรับมื้อนี้นี่เก็บเกี่ยวข้าว เก็บเกี่ยวข้าวมีเวลาอยู่สองมื้อคือกันเนาะครับนะ มื้อวันที่ 9 ที่ 10 นี่ เก็บเกี่ยวได้ แต่ว่าบ้านพ่อใหญ่กานต์ก็แดดแฮงเด้อมื้อนี้นี่ แต่เช้าเลย แดดออกแต่แฮง แดดออกแต่เช้าเลย แดดอะ บ่เหลือ เกษตรกรชาวนาบ้านพ่อใหญ่กานต์ก็เริ่มเก็บเกี่ยวกันแล้วบัดนี้ เนี่ย บางคนก็รอพี่น้อง เพิ่นที่เพิ่นใจเย็นได้เพิ่นก็รอเนาะครับเนาะ ก็เพิ่นว่ามั่นใจนาเจ้าของว่าตกมาโลด ตกมาเท่าใดน้ำก็บ่ท่วมข้าวแล้วเนี่ยนะ ตกมาโลดให้มันแห้งไปเลย ให้แห้งๆ พุ้น เพิ่นจะตากข้าว เพิ่นจะเอาข้าวตากเนี่ย ซุมที่เอาข้าวตากนี่ใจเย็นๆ ก็ได้นะครับ ใจเย็นๆ ก็ได้ ให้ฝนฟ้าพายุอากาศมันออกไปซะก่อน ให้ดินมันแห้งสนิทนะครับเนาะ มันก็จะได้เฟียงไปนำ จะได้ฟางไปไว้ให้งัวนำแน่ๆ ของพ่อใหญ่กานต์นี่เกี่ยวก่อนพายุเข้า ตอนนี้ไปเบิ่งนี่ โอ้ย เฟียงดำเบิดละ เพราะว่าพายุน้ำมา น้ำมันแช่น้ำเนาะครับเนาะ มันแช่น้ำ ถามว่าใช้ได้บ่ ถ้ามันจำเป็นมากก็ใช้ได้เบิดหั่นล่ะ เพราะว่าเดี๋ยวรออีกจักหน่อยน้ำมันแห้ง น้ำมันบก ก็สามารถเก็บเกี่ยวได้ แต่อย่าฟ้าวเอางัวเอาควายไปลัง อย่าฟ้าวเอางัวเอาควายไปล่ามนั่นล่ะเนาะครับเนาะ จั่งซั้นงัวควายมันเตะออกลงต่อเฟียงเบิดเด้ แบบนั้นนะครับเนาะ ก็อย่าฟ้าวเอาไปล่าม ให้อัดเฟียงแล้วซะก่อน แล้วค่อยเอาไปล่ามน่ะนะ แถวชุมชนบ้านพ่อใหญ่กานต์เขาก็จะฮู้กันดอกว่าจะเอาเฟียงเนาะนะ จะเอาเฟียงกัน เอาเฟียงไว้ขายแน่ เอาเฟียงไว้ให้งัวแน่ จั่งซี้เด้ ถือว่าเป็นธุรกิจอีกธุรกิจหนึ่งนะครับเนาะ ค่อยได้เก็บเกี่ยว หลังจากที่เราเก็บเกี่ยวแล้ว ถือว่าฟางอัดก้อน ถือว่าทองคำแห่งท้องทุ่งนาเด้อพี่น้องนะครับนะ แต่ว่าช่วงนี้งัวควายมันถืก งัวควายมันถืก มันก็เลยบ่ค่อยเป็นราคาเท่าใด ก็เฟียงก้อนก็ได้ ขายบ่ค่อยดีเท่าใด ถ้างัวควายแพง อีหยังก็แพงไปนำนั่นแหละ หญ้าแน่ เฟียงแน่ เฟียงอัดก้อนแน่ก็แพงไปนำ คนก็ซื้อกันลึมๆ คือกัน ก็ฝากไว้พี่น้องกับเรื่องราคาข้าวสำหรับมื้อนี้วันที่ 9 พฤศจิกายน 2568 แล้วราคาข้าวนาปังก็ออกมาแล้วเด้อ สำหรับอาทิตย์นี้นะครับเนาะ เดี๋ยวพ่อใหญ่กานต์จะรายงานให้เบิ่ง ในส่วนของข้าวหอมปทุม ในส่วนของข้าวหอมสยาม หอมสยามนี่มีปัญหาเด้พี่น้อง จังหวัดร้อยเอ็ดมีปัญหาขนาดหนักเลย เพราะว่าจังหวัดร้อยเอ็ดนี่เพิ่นปลูกหอมสยาม เอาหอมสยามมาทดลองปลูก บัดนี้เป็นบ่ฮู้จักกี่ไร่ ที่นี่มันขายบ่ได้เด้ หอมสยามพี่น้อง หอมสยามนี่ขายบ่ได้ มันเป็นสายพันธุ์มาจาก DNA มาจากต้นข้าวไอ้หอมมะลิ 105 นี่แหละ แต่ว่าหอมสยามบ่ได้รับการรับรองจากกรมการข้าว ก็เลยขายบ่ได้พี่น้อง เพราะว่ามันต้อง แต่ว่าพ่อใหญ่กานต์ก็แปลกอย่างหนึ่งเนาะ ผลิต พันธุ์ข้าวออกมา แต่ว่าบ่หาตลาดรองรับนี่ โอ้ ผู้ใหญ่การก็ปวดหัวอยู่เนาะพี่น้องเนาะ เพราะเกษตรกรชาวนาเอามาปลูกมาหยังนี่ มันได้ผลผลิตดีกว่า เมื่อต้นมันต่ำ แล้วมันได้ผลผลิตดีกว่า แล้วมันได้หลายกว่าข้าวหอมมะลิ 105 จังซี่เด้ แต่ว่าตลาดบ่มีรองรับอีกล่ะ นี่ จักออกพันธุ์ข้าวมาแบบไหนเนาะพี่น้องเนาะ แทนที่ออกพันธุ์ข้าว ผลิตพันธุ์ข้าว ออกพันธุ์ข้าวมาแล้ว แทนที่จะหาตลาดรองรับ ราคาส่ำกันบ่ หรือว่าบ่ส่ำเนี่ย ไปๆ มาๆ ขายบ่ได้บัดนี้ ยุติการปลูกกัน ยุติการอันนี้กันบัดนี้ เมื่อวานนี่ท่าน สส. ชัชวาล แพทยาไทย ทาง อีหยัง กรรมการบริหารพัฒนาคุณภาพข้าวหยังนี่ล่ะ เพิ่นมาพื้นที่จังหวัดร้อยเอ็ดพี่น้อง เพิ่นก็เลยมาบอกมาเว้าให้ฟังเนาะครับเนาะ ในส่วนของเรื่องข้าวหอมสยาม ไผที่คิดจะปลูกอย่าฟ้าวปลูกเด้อพี่น้องเด้อ เตือนพี่น้องเกษตรกรชาวนาเฮาเลยเนาะครับเนาะ อย่าฟ้าวปลูกเด้อหอมสยามพี่น้อง เพราะว่าหอมสยามนี่เป็นพันธุ์ข้าวที่ยังบ่ทันได้รับการรับรอง ยังบ่มีตลาด ตลาดก็บ่มีเด้พี่น้อง ถ้าเฮาเอาเข้าไปปนกับข้าวหอมมะลิ 105 นี่ มันจะกลายเป็นปลอมปนเด้ โดนติดคุกติดตาราง โดนปรับเด้พี่น้อง เนาะครับเนาะ อย่าไปหาเฮ็ด อย่าไปหาทำเด้อแบบนั้น ปลูกเฉพาะข้าวที่รองรับนี่ซะก่อนเนาะครับเนาะ ข้าว กข 15 นี่ ข้าวหอมมะลิ กข 15 แล้วก็ข้าวดอกมะลิ 105 เด้อพี่น้องเด้อ ขายได้ราคา ราคาดี ราคาแพง เป็นข้าวพรีเมียม เป็นข้าวเกรดเอ สามารถส่งตลาดได้ทั่วประเทศ ทั่วโลกเนาะครับเนาะ อันนี้ แล้วก็ข้าวเหนียวกะ ข้าวเหนียวในส่วนของข้าวนาปังนี่จะเป็นหอมปทุมเนาะครับเนาะ ในส่วนของข้าวเหนียว ในส่วนของสันป่าตอง สันป่าตองเชียงใหม่จังซี่นี่ข้าวเหนียว แล้วก็ในส่วนของข้าว กข 6 ตระกูลข้าว กข 6 นี่พี่น้อง ต้นสูงต้นเตี้ยต้นต่ำได้เบิดพี่น้อง ข้าว กข 6 เด้อ ทางภาคอีสานเฮาก็กินหลายนะครับนะ ก็กินหลายในส่วนของข้าว กข 6 นี่แพงเด้พี่น้อง แต่ว่าตอนนี้ข้าวออกใหม่นี่ตันละ 7,000 8,000 นี่แหละ ตันละ 7-8,000 นี่แหละนะครับเนาะ ก็มันก็ยังดีกว่าข้าวนาปังอยู่ ข้าวนาปังมัน 4,000 5,000 หนึ่ง 6,000 ข้าวแห้งเนาะครับเนาะ เอา ก็เบิ่งเอา ว่าจะเลือกปลูกข้าวพันธุ์ไหนนะครับเนาะ สำหรับมื้อนี้พ่อใหญ่กันก็ฝากไว้ส่ำนี้กับเรื่องราคาข้าวเนาะครับเนาะ สรุปแล้วก็คือกิโลละ 11 บาท 66 สตางค์ หรือว่าตันละ 11,666 บาท อันนี้ราคาช่วงเช้าเด้อพี่น้องเด้อ ราคาต่อเนื่องมาจากเมื่อวานนะ ราคาต่อเนื่องสืบเนื่องมาจากเมื่อวานเนาะครับเนาะ เมื่อวานตอนแลง ตอนเช้านี้ยังบ่ทันได้เปลี่ยนราคา เดี๋ยวถ้าเปลี่ยนราคาปรับขึ้นปรับลงจังใด พ่อใหญ่กันก็จะรายงานให้เบิ่งนะครับเนาะ แล้วก็เอาไปเปรียบเทียบกับพื้นที่เจ้าของ ว่าราคาข้าวหม่องนี้ไปเท่านี้ สูงกว่าหรือต่ำกว่า นั่นแน่ อย่างน้อยก็ได้เป็นแนวทางพี่น้องเนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ